ప్రభునందు ప్రియమైన సహోదరి సహోదరులరా, ఈ రోజున చాలామంది వృద్ధులు మొదలుకొని యవనస్తులు చెప్పే మాట ఏమిటంటే, నేను పాపము చేయకోకుండా ఉండలేకపోతున్నాను, నేను ఏం చేయాలి అని అడుగుతూ ఉన్నారు. మొట్టమొదటిగా పాపము అనేది ఎలా జరిగిందో నువ్వు తెలుసుకున్నట్లయితే నీ జీవితంలో మరలా ఎప్పుడు కూడా పాపంలో పడిపోకుండా ఉండగలుగుతామండి. చూడండి, ఈరోజు చాలామంది అయ్యో బ్రదర్, నేను సినిమాలు చూడకోకుండా ఉండలేకపోతున్నాను, ఏం చేయాలి? అయ్యో బ్రదర్, నేను సీరియల్స్ చూడలేకుండా ఉండలేకపోతున్నాను, నేను వాటికి బానిస అయ్యాను, నేను ఏం చేయాలి? మరి కొంతమంది అంటారు, అయ్యో బ్రదర్, నేను త్రాగుడికి బానిస అయ్యాను, నేను త్రాగకుండా ఉండలేకపోతున్నాను. మరి కొంతమంది, బ్రదర్, నేను సిగరెట్కి గుట్కాలకు యుగానికి బానిస అయిపోయాను, వీటన్నిటి నుండి నేను విడుదల కలగాలంటే, ఈ పాపాన్ని విడిచిపెట్టాలంటే ఏం చేయాలి బ్రదర్ అని అడుగుతా ఉన్నారు. చూడండి ప్రియమైన వాళ్ళ, ఈ రోజున చాలామంది యవనస్తులు వ్యభిచారం చేత అనేకమైనటువంటి చెడ్డ పనులు చేస్తూ పాపానికి బానిస అయ్యారండి. కాబట్టి చాలామంది మేము పాపం చేయకోకుండా ఉండలేకపోతున్నాము అని చెబుతూ ఉన్నారు. ఇంటర్నెట్ ద్వారా, సోషల్ మీడియాలో అనేకమైన చెడు దృశ్యాలు చూస్తూ, నగ్న దృశ్యాలు చూస్తూ వారి జీవితాన్ని పాడు చేసుకుంటూ, బ్రదర్, నేను పాపం చేయకుండా ఉండలేకపోతున్నాను, ఏం చేయాలి అని అంటూ ఉన్నారండి. కాబట్టి ఈ రోజున పాపం చేయకుండా ఉండడానికి ఒక పరిష్కారం ఉందండి. ఆ పరిష్కారం ఏమిటంటే, పాపము మొట్టమొదటిగా ఎలా జరిగిందో మనం తెలుసుకున్నట్లయితే నీ జీవితంలో మరలా ఎప్పుడు కూడా పాపంలో పడిపోకుండా ఉండగలుగుతామండి. చూడండి, మొట్టమొదటిగా ఆదాము హవ్వలకు దేవుడు ఒక ఆజ్ఞ ఇచ్చాడు, నువ్వు ఆ చెట్టు ఫలములను తినకూడదు. ఎన్నో చెట్లు, మంచి మంచి ఫలాలు ఉన్నాయి, మంచి మంచి వృక్ష ఫలములు ఉన్నాయి, జీవ వృక్ష ఫలం ఉన్నాయి, అన్నిటి తినవచ్చు, కానీ ఒక చెట్టు మాత్రము తినకూడదు అని దేవుడు ఆజ్ఞ ఇచ్చాడు. కానీ సాతాను వచ్చి ఏం చేసిందంటే, ఇది నిజమా? దేవుడు ఈ తోట చెట్లలో ఏ ఫలమునైనా తినవద్దని మీకు చెప్పినాడా అని చెప్పి మోసపుచ్చు మాటలు చెప్పి ఆమెని మోసపరిచి, మీరు దేవతల వలె ఉంటారని చెప్పి అక్కడ ఆ పండును తినడానికి, పాపంలో పడివేయడానికి ఏ విధంగా ప్లాన్ చేసిందంటే ప్రియమైన వాళ్ళరా, మొట్టమొదటిగా హవ్వ ఎప్పుడైతే ఆ పండును చూసిందో, ఆదికాండం 3వ అధ్యాయం 6వ వచనం చూసినట్లయితే మొట్టమొదటిగా పాపం ఎలా జరిగిందంటే చూడటం ద్వారా పాపం జరిగిందండి. ఈ రోజున చాలామంది చెడు దృశ్యాలను చూస్తూ, సినిమాలు, సీరియల్స్ ఒక్కసారేలే అని చెబుతూ మాటికి ఏం చేస్తూ ఉంటారంటే, వాటిని చూడడం ద్వారా వాటికి బానిసలైపోయి చివరికి పాపానికి బానిసగా అవి బతుకుతూ ఉన్నారండి. కాబట్టి మొట్టమొదటిగా పాపం చేయకుండా ఉండాలంటే వాటిని చూడటము మానేయాలండి. యేసుక్రీస్తు ప్రభు వారు కూడా వ్యభిచారం చేయడం కాదు, కానీ ఒక స్త్రీని మోహపు చూపుతో చూచు ప్రతివాడు అప్పుడే తన హృదయమందు వ్యభిచారం చేసిన వాడు అవుతాడని చెప్పాడండి. కాబట్టి మొట్టమొదటిగా మనము పాపం చేయకోకుండా ఉండాలంటే చూడడము అనేది చూడకూడదు అండి. కాబట్టి ప్రియులరా, మీరు ఏం చూస్తున్నారు? అమ్మాయిని చూస్తున్నారా? అబ్బాయిని చూస్తున్నారా? కారును చూస్తున్నారా? డబ్బును చూస్తున్నారా? వీటన్నిటిని చూడటం వలన ఏమవుతారంటే మీరు పాపములో పడిపోతారు. కాబట్టి మొట్టమొదటిగా చూడకోకుండా మనం వీటిని జాగ్రత్త పడాలి. యోబు గారు కూడా ఒక మంచి మాట చెప్తారండి, నేను వ్యర్థమైన వాటిని చూడకుండా నా కన్నులు త్రిప్పివేయము అంటున్నాడు. కాబట్టి యేసేపు కూడా తన యవ్వన జీవితంలో ఆయన చూడరాని దృశ్యాలు చూడకోకుండా, ఆయన పాపం చేయడానికి అవకాశం ఉన్నప్పటికీ ఆయన పాపం చేయకోకుండా పారిపోయాడండి. కాబట్టి మనం పాపం చేయకోకుండా ఉండాలంటే వ్యర్థమైన వాటిని చూడకోకుండా, ఈ లోకముల సంబంధమైన వాటిని చూడకోకుండా, కార్లు, బంగళాలు, డబ్బులు వీటన్నిటిని ఆశించుకోకుండా వాటిని చూడకోకుండా ఉండాలి. రెండవదిగా పాపంలో పడిపోకుండా ఉండాలంటే మనం ఏం చేయాలంటే వినడము అండి. ఈ రోజున చాలామంది భార్యాభర్తల మధ్యన చెడు మాటలు విని అనుమానం పెట్టుకొని వారి జీవితాలను నాశనం చేసుకుంటున్నారు అండి. మనం వినే వాటిని, ఏవి వింటున్నామో వాటిని చాలా జాగ్రత్తగా ఉండాలండి. కాబట్టి రెండవదిగా వినడం వలన మనము పాపంలో పడిపోతున్నాము. మూడవదిగా చేయడం ద్వారా. కాబట్టి మనము పాపాన్ని చేయకోకుండా ఉండాలంటే మొట్టమొదటిగా చూడకోకుండా, వినకోకుండా ఉండాలండి. యాకోబు పత్రికలో మనం 4
అధ్యాయం చూసినట్లయితే మీరు దేవునికి లోబడి ఉండుడి, అపవాదిని ఎదిరించుడి, వాడి మీ యొద్ద నుంచి పారిపోతాడు అని వాక్యం సెలవిస్తుంది. కాబట్టి మనం దేవునికి లోబడినట్లయితే అపవాదిని ఎదిరించగలుగుతాం. ఎదిరించినప్పుడు అపవాది మన యొద్ద నుంచి పారిపోతాడండి. కాబట్టి మనం పాపం చేయకోకుండా ఉండాలంటే మనం దేవునికి లోబడుతూ చెడు దృశ్యాలను మనము చూడకోకుండా, చెడు మాటలను మనం వినకోకుండా, చెడు మాటలు మనం మాట్లాడుకోకుండా, మన హృదయమును, మన మనస్సును, మన అన్ని ఆలోచనలన్నీ కూడా ప్రియమైన వాళ్ళ దేవుని యొక్క వాక్యం ద్వారా మన హృదయంలో భద్రపరుచుకుందాం. ఎందుకంటే పాపం చేయు ప్రతివాడు కూడా పాపానికి బానిసగా, పాపానికి దాసుడుగా బ్రతుకుతాడు. కాబట్టి మనం పాపానికి బానిసలం కాదండి, పాపానికి మనం దాసులుగా ఉండకూడదండి. మనం ఎవరికి దాసులుగా ఉండాలంటే క్రీస్తుకు దాసులుగా బ్రతుకుదామా అండి. కాబట్టి చెడు దృశ్యాలను చూడకోకుండా, చెడు మాటలు వినుకోకుండా, మనం పాపం చేయకోకుండా ఉండాలంటే వీటన్నిటిని చేసినట్లయితే మనం ప్రియమైన వాళ్ళరా పాపాన్ని మొట్టమొదటిగా చూడకోకుండా, వినకోకుండా మనము దేవునికి లోబడినట్లయితే అప్పుడు మనము పాపాన్ని చేయకోకుండా ఉండగలుగుతాం. కాబట్టి దేవుని యొక్క ఆత్మతో ప్రతి దినం కూడా బైబిల్ చదువుకుంటూ, ప్రార్థన చేసుకుంటూ ప్రియమైన వాళ్ళరా మనము వీటన్నిటి ప్రకారంగా చేసినట్లయితే దేవుడు మనల్ని పాపంలో పడిపోకుండా మనము క్రీస్తుకు దాసులుగా, దేవునికి లోబడేవారుగా మనం జీవించగలుగుతాం. అట్టి కృపా ధన్యత దేవుడు మనందరికీ అనుగ్రహించునుగాక. ఆమేన్.